ผู้ใดมีความรัก ความเคารพ ความบูชา ความกตัญญูต่อมารดาบิดา ก็พากันมาร่วมทำบุญในมื้อนั้น ทำบุญทำทานในมื้อนั้น แล้วอุทิศบุญทาน ผลทาน บุญกุศลกรรมดี ถึงแด่มารดาบิดาของพวกท่าน แม้นสิอยู่ในอเวจีก็ซ่าง ขึ้นคือเก่า เข้าใจบ่ล่ะ สิอยู่ในนรกหลุมหนักเพียงใดก็ซ่าง อเวจี มหาอเวจี โลกันตนรก โลลุวะ ตาปะ หรืออุสุทะ หรือเวตรณี หนักเพียงใดก็ซ่าง หรือเปรตชนิดใดก็ซ่าง ได้เบิด จั่งบ่ล่ะ แม้กระทั่งสัตว์เดรัจฉาน ตามธรรมดาแล้วมันรับส่วนบุญอันเป็นทิพย์นี่บ่ได้แม่นบ่ แต่ว่าเมื่ออุทิศไปแล้วเนี่ย เขาจักเสียชีวิตก่อน เขาจักตายก่อนเด้ ตายในมื้อนั่นแหละ ตายในอุทิศ สมมุติว่า 1 2 3 4 5 6 7 พอดีผู้นั้นเป็นงัวอยู่ จั่งซี้นะ พอถ้าเขาอุทิศไปปุ๊บ ด้วยอำนาจตัวนี้ปุ๊บก็ตายลง ก็จั่งมาเป็นตัวกายทิพย์นี่ก็จั่งรับขึ้นไปสวรรค์ได้ จักว่าล่ะ นี่แหละคือความละเอียดละออที่แยบคายแน่ ขนาดสัตว์เดรัจฉาน สมมุติว่าเป็นมด เป็นตั๊กแตนอยู่หั่นนะ พอดีมีคน พอแต่อุทิศบุญตัวนี้ออกไป มีคนตีปั๊วตายซ้ำ แล้วจั่งมาเกิดเป็นกายทิพย์อันนี้ เดี๋ยวมารับบุญตัวนี้ขึ้นสวรรค์ มีสวรรค์เป็นที่ไป เข้าใจบ่ล่ะ เปรตก็ไปสวรรค์เลย สัตว์นรกก็ไปสวรรค์เลย รวมกัน ไปที่สวรรค์ซะก่อน นี่คือความสำคัญใน 15 ค่ำเดือน 7 คือวันจุติจิต หรือปฏิสนธิวิญญาณของพุทธเจ้า ปฏิสนธิวิญญาณมารับเอารูป มารับรู้ความรู้สึกสู่พระครรภ์มารดา นี่แหละ